তোঁয়ারা মরতফুয়াইন যারা আছো, তোঁয়ারা নিজর বউঅর ঠাকে যাইত ফারিবা, নিজর বউঅর লই হামবিস্তরি মিলন গরিত ফারিবা। হেন্দিলা রোজার রাইত যিবা আছে ইবা তোঁয়ারার লাই হালাল গরি দিয়া গিয়া। এই রোজার রাইত ইয়া তোঁয়ারাত্তুন যেন মনে হয় এন গরিত ফারিবা, যেন মনে হয় এন মানি আবার গান বাজনা, ঢুল বাজনা, এন্দিলা বিভিন্ন গানর রং ঢঙর তলর মাঝে নিজর জীবন হারান নয়। তুঁই হাইতো চাইলে ফারিবা, তুঁই ফিতো চাইলে ফারিবা, তুঁই নিজর বউঅর লই মিলন গইত্তো চাইলেও ফারিবা। ও আরকানর মুসলমান, আয়াত দুয়ানর বিবেক খাড়াইয়েরে এবার এক্কান হতা হই, আল্লাহ পাকে আয়াত দুয়ানর লাই আসান চাইয়ে দে নাকি কঠিন চাইয়ে দে হন চাই? কেন আসান চাইয়ে? আগর জমানাত ইতারা ইফতারর টাইম ঘুম যাইলে ইফতারর টাইম যাইতো, আর ইফতার গরি ন ফাইত্তো, তার ফরর দিন সারা দিন ফইজ্জন্ত উয়াস্সা থাকা ফইত্তো। এন্দিলা রমজান যতদিন থাকে, ততদিন ফইজ্জন্ত বউঅর লই মিলন গরি ন ফাইত্তো, হামবিস্তরি গরি ন ফাইত্তো। আজিয়া এই হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে দি আয়াত দুয়ানর লাই আল্লাহ পাকে এক্কান আসান রাস্তা বাইর গরি দিয়ে। ইফতারর সময় ঘুম যাইলেও উডিয়েরে ইফতার গরি ফারিবো। আবার রাইতর বেলা দিনে দিনভর রোজা রাখি, রাইতর বেলা নিজর বউঅর ঢাকে যাইয়ো ঘুম যাইবার অপশন খুলি দিয়ে, আলহামদুলিল্লাহ। এ হতাল্লাই আল্লাহ পাকে ফরমান, ইউরিদুল্লাহু বিকুমুল ইউসরা ওয়ালা ইউরিদু বিকুমুল উসরা। আল্লাহ তাআলা ফরমান, আঁই তোঁয়ারার লাই আসান গরিবল্লাই চাইয়ি দে, আঁই তোঁয়ারার লাই কঠিন গরিবল্লাই চাইয়ি দে নয়। এতল্লাই আল্লাহ হদ্দে কি? আসান কঠিন এন বুইজ্জন না এলা? আসান, আল্লাহ আঁরার লাই আসান গইজ্জে দে। গরিব মানুষ, বহু মানুষ আছে, রমজান শরীফত 1 কেজি গোস্ত আনি হাইবার ফইজ্জন্ত সাহস ন রাখে। বহু গরিব মানুষ আছে, রমজান শরীফত 1 কেজি কিমতি মাছ আনি হাইবার সাহস ন রাখে। বহু গরিব মানুষ আছে, ঘরর মধ্যে ফুজ্জি আইন্দরে ডিম হলাত দি দি শাক মরিচ ছুরা হাই হাই রোজা রাখে দে। ও ভাই, তোঁয়ারে আল্লাহ পাকে টাকা পয়সা ধন দৌলত তোঁয়ারে দান গইজ্জে। মনত রাখিবা, এই মাহে রমজানর মধ্যে তুঁই ভাই ইবারে ন চঅনর হারনে তোঁয়ার ঘরর মধ্যে তেল শেষ মুত গরি গরি হাইলা দোয়া, আল্লাহ পাকে কিয়ামতর দিন এই মানুষ ইবার সামনে থিয়া গরাই তোঁয়ারে হন্দিলা শাস্তি দিবো দেখিবা। ও আরকানর মুসলমান, এ হতাল্লাই নিজর ঘরর ঢাকর মানষর হালত চাইবা, নিজর ঘরর ঢাকর ফরিবারর হালত চাইবা। বিশেষ গরি রমজান শরীফত হনো মানুষে যদি, তুঁই যদি রমজান শরীফর মাঝে এক্কান টিক্কা দান গইজ্জো দে অইলে, আল্লাহ পাকে তোঁয়ারে একর বদলাত 10খান 10খান দান গরিবো। ও আরকানর মুসলমান, এ হতাল্লাই আয়াত দুয়ানে মাহে রমজান ফাইয়েরে হনোদিন রমজানর হাতছাড়া ন গরিবান, হনোদিন নিজর গুনার উঅরে থাকিবল্লাই চেষ্টা ন গরিবান। আল্লাহ পাকে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, কিছু কিছু মানুষ আছে, তারা রোজাত্তুন শুধু তারা, ইতারা হালি থাইক্কে দে এঙ্গান ফাইবো, ভুকা থাইক্কে দে এঙ্গান ফাইবো, হনো সোয়াবর ভাগি ন গনিবো। কাম মিন সাইমিন লাইসা লাহু ইল্লা জু। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, বহু রোজাদার অক্কল দেখিবা, যে রোজাদার অক্কলে শুধু ভুক থাইক্কে দে, ভুকা থাইক্কে দে, উয়াইস্যা থাইক্কে দে, ইয়ান বাদে মানুষ ইবাল্লাই হনো কিছু ন থাইবো। হদ্দে হুজুর ইন কি কি? হনো মানুষে যদি রোজা রাখিয়রে গিবত গইজ্জে দে অইলে মানুষ ইবার রোজা সহি অইবো, কিন্তু রোজার সওয়াব ন ফাইবো। হনো মানুষে যদি হনো মানুষর গিবত গইজ্জে দে অইলে মানুষ ইবার রোজা অই যাইবো, মানুষ ইবার রোজার সওয়াব ন ফাইবো। হনো মানুষে যদি এন্দিলা হনো মানষর ফিছনে ফইজ্জে দে অইলে, এই মানুষ ইবার রোজা সহি অই যাইবো, কিন্তু রোজার সওয়াব ন ফাইবো। হনো মানুষে যদি মিছা হতা হইয়্যে দে অইলে রোজা রাখিয়রে, এই মানুষ ইবার রোজা আদায় অই যাইবো, কিন্তু রোজার সওয়াব ন ফাইবো। হনো মানুষে যদি রোজা রাখিয়রে, এন্দিলা রোজা রাখিয়রে হারাম টিঁয়ার ইফতার কিনিয়রে হাইয়্যে দে অইলে, ইয়াবা ব্যবসা, নিশা ব্যবসা, এন্দিলা ঘুষ সুদর টিঁয়া লই যদি মানুষ ইবা ইফতার গইজ্জে দে অইলে, মানুষ ইবার রোজা অই যাইবো। গরিবো, কিন্তু মানুষ ইবা রোজার হনো সওয়াব ন ফাইবো। রসুলে ফরমার, كم من صائم ليس له إلا جوع। বহু রোজাদার অক্কল দেখিবা, যে রোজাদার অক্কল শুধু উয়াইস্যা থাইক্কে দে ইয়ানগান ফাইবো, আর হনো কিচ্ছু ন ফাইবো। হনো মানুষ গিবত গইল্লে, হনো মানুষ মিছা হতা হইলে, হনো মাইনষে হারাম টিঁয়া দি যদি ইফতার গইজ্জে দে অইলে, ইবা মাইয়াফুয়া অইলক, মরতফুয়া অইলক, এই মানুষ ইনে রোজা রাইক্কে দে উয়াইস্যাগান ফাইবো, কিন্তু মানুষ ইবা রোজা রাইক্কে দে ইয়ানর হনো সওয়াব ন ফাইবো। ও আরকানর মুসলমান, রমজান শরীফ যারা ফাইবান, তারা কদর গরিবান। রমজান শরীফ ইবা অইত ফারে এই বছর আঁর আখেরি রমজান, এহনো ফইজ্জন্ত হইত ন ফারি আঁই রোজা ফাইয়ুম নে নাকি ন ফাইয়ুম, এহনো ফইজ্জন্ত ধরিত ন ফারির, রোজা ফইজ্জন্ত ফোঁছি ফারিয়ুম নে নাকি ন ফারিয়ুম, এহনো ফইজ্জন্ত টেনশনত। কিয়া? كل نفس ذائقة الموت। হর এক্কান প্রাণীত্তুন আল্লার হাছে যাগই ফরিবো, মরি যাগই ফরিবো। এ হতাল্লাই মউতর হনো বিশ্বাস নাই, নিঃশ্বাসের কুনো বিশ্বাস নাই। এ হতাল্লাই আঁই তনে আল্লার হাছে দোয়া গরিয়ুম, ও আল্লাহ, মাহে রমজানরে ফাইফান, মাহে রমজানরে ফাইফান, রমজান ছাড়া আঁরার মৃত্যু দান ন গরিয়ো। যদিও বা মৃত্যুর লিস্টিত উডি যাইলেও, আঁরারে রমজান শরীফ দান গরনর ফরে আঁরারে মৃত্যু দান গরিয়ো। এন হই হই আল্লার দরবারত বেগ্গুনে দোয়া গরিবা, আল্লার দরবারত বেগ্গুনে চাইবা। ও আরকানর মুসলমান, شهر عظيم, বেশি ডঁর মাস, شهر مبارك, বরকতর মাস, شهر يزاد فيه رزق المؤمن, মুমিন অক্কলর রিজিকরে বাড়াই দিবো দে মাস, شهر الصبر, সবরর মাস, شهر الرحمة, ইবা অইলদে রহমতর মাস, شهر المغفرة, ইবা অইলদে মাগফিরাতর মাস। এই রমজান মাসত আল্লাহ তাআলা রহমত নাজিল গরে, شهر المغفرة, এই রমজান মাসত আল্লাহ তাআলা গুনাহ ক্ষমা গরি দে, شهر النجاة, এই রমজান মাসত আল্লাহ পাকে এই উম্মত, এই বন্দা বান্দি অলরে জাহান্নামর লিস্টিত্তুন আজাদ গরি দে, আলহামদুলিল্লাহ। এ রমজান দিয়োরে আল্লাহ পাকে বন্দা বান্দি অলর এক মাস ইবারে দিয়েরে আর 11 মাসর গুনারে জালি দি ফেলা দে, ইয়ানল্লাই রমজানরে রমজান হই কি রাইক্কে দে, নাম রাইক্কে দে। তইলে রমজান শব্দর মানে কি হইতে দে? জালি দি ফেলন, জ্বলাই দি ফেলন। তইলে হামাকা জ্বলাই দি ফেলাইবো দে। রমজান আল্লাহ এই কুরআন শরীফত ডাইরেক্ট ইস্তেমাল গইজ্জে, شهر رمضان الذي أنزل فيه القرآن। এতল্লাই সামনে রমজান এর, বেশি বেশি জিকিরর ইয়ালতি কি গরন? অভ্যাস গরন, নিজর ভিতরে ফিট গরন। এ রমজানত ফুরা মাসকে মাস আল্লার এবাদত হাডাইয়ুম দে। এ রমজানর মাস জন্নতর টিকিট লই ফেলাইয়ুম। এন্দিলা এক্কান দিলর ভিতরে কি আনন? আশা আনন। ভরসা রাখন। আল্লাহ পাকে প্রত্যেক মুমিন মুসলমান মাইয়াফুয়া মরতফুয়ার উঅরে রোজারে কি গইজ্জে দে? ফরজ গইজ্জে। যেন্দিলা নামাজ ফরজ, এন্দিলা রোজা কি? ফরজ। রোজা আল্লাহ সীমিত মাস আছে দেরি, রমজান মাস এক্কান মাস। যেন্দিলা আইজ্জার এশার অক্তর নামাজ বেগ্গুনর উঅরে ফরজ, এন্দিলা রোজার মাসর মাঝে রোজার মাস ইবা প্রত্যেক জনর উঅরে কি? ফরজ। হনো মানুষে নামাজ ফরজ, নামাজ ন ফরে দে অইলে মানুষ ইবাত্তে কজা দিয়া ফরিবো না? ফরিবো। এন্দিলা হনো মানুষে যদি ফরজ রোজা ন রাকে দে অইলে মানুষ ইবাত্তে কি দিয়া ফরিবো? কজা দিয়া ফরিবো। ইচ্ছা গরি হনো হারনে রাখিয়েরে ভাঙি ফেলাই দিলে মানুষ ইবাত্তে কজাও দিয়া ফরিবো, কফফারাও দিয়া ফরিবো। যেন্দিলা হনো মানুষে রোজা রাখিয়েরে নিজর বউঅর লই দিনর বেলা কি গরি ফেলায়? হামবিস্তরি গরি ফেলায়, মিলন গরি ফেলায় দে অইলে দুনো জনত্তুন রোজাও কজা দিয়া ফরিবো, কফফারাও দিয়া ফরিবো। এ রোজার সম্বন্ধে আল্লাহ পাকে কুরআন শরীফর আয়াত নাজিল গরের। يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। আল্লাহ পাকে কুরআনর আয়াতত ফরমান, ও মুমিন অক্কল, كتب عليكم الصيام, তোঁয়ারার উঅরে রমজানরে ফরজ গরা গিয়ে, كما كتب على الذين من قبلكم। যেন্দিলা ইয়ার আগর, তোঁয়ারার আগর উম্মত অক্কলর উঅরে রোজা ফরজ গরা গিয়ে। যহন আল্লাহ পাকে কুরআনর আয়াত নাজিল গইজ্জে, তোঁয়ারার উঅরে রোজা ফরজ গরা গিয়ে, হদুন মাইনষত্তুন ডর লাগিবো। ইন কি হতা, রোজা মানি বলে উয়াইস্যা থাকন, ভাত ন হন, ফানি ন হন, দিনভর কিছু ন হন, নিজর বউঅর ঢাকে ন যন, নিজর বউঅর লই মিলন ন গরন, মানুষত্তুন ডর লাগিবো বুলি আল্লাহ পাকে আরেক্কান নাজিল গরের, كما كتب على الذين من قبلكم। ও বান্দা বান্দি অল, ইন হনো ডরাইবার কিছু নয়, এডে ডরাইবার হনো হারন নাই। ইয়ার আগেও তোঁয়ারার আগে যারা উম্মত আইস্যিল, ইতারার উঅরেও রোজা ফরজ গরা গিয়ে। এন্দিলা তোঁয়ারার উঅরেও রোজা ফরজ গরা গিয়ে। রোজা ফরজ গরা গিয়ে দে কিয়ল্লা হইতে অনে, لعلكم تتقون। যাতে তোঁয়ারা গুনাত্তুন পরহেজ গরো, যাতে তোঁয়ারা আল্লাহ পাকর করিব তকররুব হাসিল গরো, আল্লাহর দরবারত যঅ, আল্লাহর লইয়েরে হাছে অই যঅগই, গুনার হাজত্তুন দূরে, নিশার হাজত্তুন দূরে, মদর হাজত্তুন দূরে, যত ধরনর মাসিয়াত আছে, গুনা আছে, ইন বেগ্গুনত্তুন পরহেজ গরিবল্লাই, বাঁচিবল্লাই বুলিয়েরে তোঁয়ারার উঅরে রোজা ফরজ গরা গিয়ে। أياما معدودات। ইয়ার ফর আল্লাহ পাকে আরো আয়াত নাজিল গরের, কিছুদিন রোজা রাখিবা। কি হইতে যে? কিছুদিন রোজা রাখিবা। فمن كان منكم مريضا أو على سفر فعدة من أيام أخر। হনো মানুষ যদি তোঁয়ারার ভিতরত্তুন অসুখ্যা অইয়ে দে অইলে, অথবা সফরত অইয়ে দে অইলে, এই মানুষ ইবায়ে রোজারে তাখির গরি ফারিবো, ফরবর্তী ধরি দি ফারিবো। আল্লাহ পাকে ফরমার, হয়েক্কান দিন রোজা রাখিবা। ইয়ার ফরে হনো মানুষ যদি অসুখ্যা অইয়ে দে অইলে, অথবা মুসাফের অইয়ে দে অইলে, এই মানুষ ইবায়ে রোজাইন ফরবর্তী যাইয়েরে ধরি দি ফারিবো। وعلى الذين يطيقونه فدية طعام مسكين। ইয়ার ফরে আরেক জুজুত ফরমার, হনো মানুষ যদি রোজা রাখনর উঅরে শক্তি রাখনর ফরেও, রোজা রাখিবল্লাই শক্তি থাকনর ফরেও যদি এই মানুষ ইবা রোজা ন রাখে দে অইলে, মানুষ ইবা যদি ফিদিয়া দিতে অইলে, মিসকিন অলরে হানা হাবাইতে অইলে, এই মানুষ ইবার রোজা আদায় অই যাইবো। কি হইতে যে? হনো মানুষে রোজা রাখনর উঅরে শক্তি রাখে, তে ইবাত্তু রোজা রাখিতে মনে ন হয়, রোজা ন রাখি ফিদিয়া দিয়ে, মিসকিন অলরে কি দিয়ে, হানা হাবাইয়ে দে অইলে মানুষ ইবার রোজা অই যাইবো। এদ্দুর হই যদি আঁই যাইগি দে অইলে, হাইল্লা হনিক্কা রোজা রাখিবো না রোজা আইলে? মিসকিন অলরে হানা হাবাইবো দেরি। ইয়াত্তু আর সুবিধা আর হাম আর আছে নে? তইলে এডে কিছু থাইত ফারে। এডে কি? কিছু থাইত ফারে। আয়াত আরো আছে। কোরআন শরীফ চারিমিক্কা চা ফরিবো। আয়াত উগ্গুয়া হইতে ইবা হনো অইন্য আয়াত লইয়েরে মনসুখ অইয়ে নে, অইন্য আয়াত উগ্গুয়া নাজিল গরি ইবার আমল হনো আঁরাত্তু রদ গইজ্জে নে, ইয়ান কি গরা ফরিবো? চা ফরিবো। ইয়ার ফরর পৃষ্ঠার মাঝে আরো আয়াত আছে। আর উগ্গুয়া আয়াত নাজিল গরি এক্কুয়ারে রমজান মাসর নাম ধরি আল্লায় আঁরারে রোজা এমন ভাবে ফরজ গইজ্জে দে, হনো মানুষ যদি রোজা ফাইয়েরে, হ্যাঁ, রোজা ন রাখি যদি ফিদিয়া দিতে চার দে অইলে ইবার রোজা সহি ন অইবো, ইবার রোজা ন অইবো, ইবাত্তুন রোজা ধরি দিয়া ফরিবো। রোজা ফাইয়ে দে অইলে হামাকা হামাকা কি গরা ফরিবো? রোজা রাখা ফরিবো, ফিদিয়া দিলে অইতো নয়। তইলে হুজুর ফিদিয়া দিলে অইবো হইয়ে দে ইন হারার হতা, ইন আগর উম্মতর হতা হইয়ে দে। হারার হতা হইয়ে দে? ইতারাল্লা আইয়ামুম মাদুদাতিন হইয়ে দে, হয়েক্কান দিন। ন বুঝন? আঁরাল্লা মাস ধরি দিয়ে, ফুরা এক মাস তো। এবং 29 অইলোক, 30 অইলোক, এক মাস রোজা রাখা ফরিবো। ইতারাল্লা এক মাস ন আইস্যিল, হয়েক্কান দিন আইস্যিল। তারফরে যাইয়েরে হনো মানুষে এডিও যদি রোজা রাখিতে মনে ন হইলে, ফিদিয়া দিলে কি অই যাইতো? রোজা আদায় অই যাইতো। ফরজ আদায় অই যাইতো দেরি। ইয়ান কিন্তু আঁরাল্লা নাই। এই ইয়ানরে আল্লাহ পাকে আয়াতত ফরমার, شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان। ও আরকানর মুসলমানর মায়াফুয়া মরতফুয়াল, আল্লাহ পাকর আয়াতর হতা ফুনিলা, হনো মানুষে যদি রমজান শরীফর রোজার শক্তি রাখনর ফরেও, এই রোজা ন রাখি যদি ফিদিয়া দেদ্দে অইলে মানুষ ইবার রোজা আদায় অই যাইবো হইয়ে। কিন্তু এ হতা ইয়ান আয়াত দঅনল্লাই নয়। আল্লাহ পাকে ইয়ার ফরে আর উগ্গুয়া আয়াত নাজিল গরি আয়াত ইবারে আঁরার আমলত্তুন মনসুখ, নাসেখ গরি ফেলাইয়ে। আল্লাহ পাকে নাজিল গরের, شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان। ও আরকানর মুসলমানর মায়াফুয়া মরতফুয়া অল, আল্লাহ পাকে আয়াত নাজিল গরি ফরমার, ইবা অইলদে রমজান মাস, الذي أنزل فيه القرآن। যে মাসত আল্লাহ পাকে কুরআনরে নাজিল গইজ্জে, وهدى للناس, এই কুরআন অইলদে মানুষ অক্কলর হেদায়ত, মানুষ অক্কলরে রাস্তা দেহাইয়া। হনো মানুষে যদি কুরআনরে ধরদ্দে অইলে, কুরআনরে নিজর জীবন লই ফিট গরদ্দে অইলে, এই মানুষ ইবা হেদায়তর রাস্তা ফাইবো, এই মানুষ ইবা সহি রাস্তা ফাইবো, এই মানুষ ইবা আম্বিয়া অক্কলর রাস্তা ফাইবো, এই মানুষ ইবা কুতুব আবদাল অক্কলর রাস্তা ফাইবো, এই মানুষ ইবা জন্নতত যাদে রাস্তা ফইজ্জন্ত ফোঁছি ফারিবো, আলহামদুলিল্লাহ। হেতল্লাই আল্লাহ পাকে ফরমার, ইবা অইলদে রমজান মাস, যে রমজান মাসত কুরআন শরীফরে নাজিল গরা গিয়ে। কুরআন হঅদে ইবা হন জিনিস হইত ফারো না? এই কুরআন হঅদে ইবা মানুষ অক্কলর রাস্তা দেহাইয়া, মানুষ অক্কলল্লাই হেদায়ত। وبينات من الهدى والفرقان। এই কুরআন ইবা কি জিনিস হইত ফারো না? কুরআন ইবা অইলদে হালাল অদ্দে হারামর দরমিয়ানত জাহের এন্দিলা প্রকাশ। কুরআন অদ্দে হালাল অদ্দে হারামর দরমিয়ানর মাঝে ফরক গরি দয়া, জায়েজ অদ্দে নাজায়েজর দরমিয়ানত ফরক গরি দয়া, বাতেল অদ্দে হকর দরমিয়ানত ফরক গরি দয়ার নাম অইলদে কুরআন। এরফর আল্লাহ পাকে ফরমান, فمن شهد منكم الشهر فليصمه। তোঁয়ারার ভিতরত্তুন যদি হনো মুসলমানর মায়াফুয়া মরতফুয়া অলে যদি রমজান শরীফরে ফাইদে অইলে, فليصمه, এই মানুষ ইবাত্তুন হামাকা হামাকা রোজা রাখা ফরিবো। হনো মানুষে যদি রোজা রাখনর শক্তি রাখনর উফরে যদি রোজা ন রাখি ফিদিয়া দেদ্দে অইলে, এই মানুষ ইবার রোজা সহি ন অইবো। আল্লাহ পাকে ডাইরেক্ট একবার আয়াত নাজিল গরি দিয়া, فمن شهد منكم الشهر فليصمه। হনো মানুষে যদি তোঁয়ারার ভিতরত্তুন রমজান শরীফরে ফাইদে অইলে, মাহে রমজানরে ফাইদে অইলে, এই মানুষ ইবাত্তুন فليصمه, হামাকা হামাকা রোজা ধরি দিয়া ফরিবো। ومن كان منكم مريضا أو على سفر فعدة من أيام أخر। ওই তারারে যেন্দিলা হনো মানুষ অসুখ অইলে, হনো মানুষ সফরত থাকিলে, ইতারার রোজা ন রাখি ফরবর্তী রাখি দিলে ফারিবো। এন্দিলা অপশন ইয়ান আঁরার উম্মত অলল্লাই খুলি রাখি দিয়ে। আল্লাহ পাকে ফরমান, তোঁয়ারার ভিতরত্তুন যদি হনিক্কা অসুখ অদ্দে অইলে, হনো মানুষ যদি সফরত গিয়ে দে অইলে, এই মানুষ ইবায়ে রোজারে তাখির গরি রাখি ফারিবো। হনো মানুষত্তুন যদি এন্দিলা অসুখ অইয়ে দে অইলে, এমবিবিএস ডাক্তার হইয়ে দে, তুঁই যদি দুফুর বেলা ইবা ওষুধ ন হদ্দে অইলে, তোঁয়ার মউত অই যাইবো, তুঁই মরি যাইবা গই। তোঁয়াত্তুন দিন দিন অসুখ বাড়ি যাইবো, অসুখ ইয়ান অইয়েরে আরেক্কান বাড়ি যাইবো। এন্দিলা যদি হনো ডাক্তার অলে যদি রুগীরে হইয়ে দে অইলে, এত্তর মাঝে রুগীয়ে রোজা ন রাখি ফারিবো। কি ফারিবো দে? রোজা ন রাখি ফারিবো। এনে ঘরর ঢাকে ডাক্তার উগ্গুয়া আছে দে ইবা হইলে ন অইবো। শরীয়ত বেশি আসান আবার। ঘরর ঢাকে মুন্তু ডাক্তার উগ্গুয়া নাই, ইবাত্তু গাছ ধরিতে মাথা ঘুরাতে দাবাইর লাগি, ইবা হইতে তোঁয়াত্তু দুঁজ্জা হামাকা দাবাই জাল হা ফরিবো। নইলে তুঁই কি যাইবা গই? মরি যাইবা গই, তোঁয়াত্তু অসুখ বাড়ি যাইবো। এন হইলে তুঁই রোজা ন রাখিম হইলে ন ফারিবা। এমবিবিএস ডাক্তার হইয়ে দে লওয়া ফরিবো। এডে ডঁর ডাক্তার হইয়ে দে মাইক্কা এলান গরি গরি, এন্দিলা ডাক্তার অলে হইয়ে দে, এন্দিলা লওয়া ফরিবো। ঘরর ডাক্তার ডাক্তার হইলে ন অইবো। এতল্লাই তইলে ফিদিয়া, যিবা হতা ফিদিয়ার হসা আছে, ফিদিয়া গিয়ই। ক্লিয়ার অইয়ে দে ন অনরাত্তুন ইয়া? ফিদিয়া দিলে আঁরাল্লাই কি ন অইবো? সহি ন অইবো। কিয়া? আয়াত ইবার ফরবর্তী আয়াত আরেগ্গুয়া নাজিল গরি ইবারে কি গরি দিয়ে? ইবার আমলরে আল্লাহ আঁরাত্তুন বাদ দি ফেলাইয়ে। ফিদিয়া দিলে সহি ন অইবো, আঁরাল্লাই রোজা আদায় ন অইবো। এতল্লা আমর সিগা আনিয়েরে হইয়ে, فليصمه, হামাকা কি গরা ফরিবো? রোজা রাখা ফরিবো। আবার ও ইতারার এক্কান অপশন আছে দে। অসুখ তো সফর অইলে ইয়ান আঁরাল্লাই খুলি দিয়ে আল্লাহ। ইয়ার ফরে ফরমান, يريد الله بكم اليسر ولا يريد بكم العسر। ইয়ার ফরে আল্লায় ফরমাদ্দে, হদ্দে আঁই তোঁয়ারাল্লা মাহে রমজানরে ফরজ গরি দি, এক মাস রোজারে ফরজ গরি দি, তোঁয়ারাল্লা আঁই আসানান চাইয়ি দে, ولا يريد بكم العسر, আঁই তোঁয়ারাল্লা কঠিন হষ্ট ইয়ান চাইয়ি দে নয়, ইয়ান চাইয়ি দে নয়। হদ্দে হুজুর, হন্দিলা আসানান চাইয়্যে দে? হ্যাঁ? হন্দিলা আসানান চাইয়্যে দে ইয়ান আগর আগর উম্মত অলরে ইক্কা চাইলে আঁরা বুঝিত ফাইজ্জুম। আগর আগর উম্মত অল যারা আইস্যিল, ইতারার রোজা ইফতার টু ইফতার, ইফতার টু ইফতার। আজি ইফতার গইজ্জে, আবার হাইল্লা কি গরি ফারিবো দে? ইফতার গরি ফারিবো দে। এর ভিতরে কিছু হাইয়ো ন ফারিবো, লইয়ো ন ফারিবো, ফিয়ো ন ফারিবো। তারফর নিজর বউ লই হামবিস্তরি গরি ন ফারিবো, ঢাকিও যাই ন ফারিবো। নিজর বউর লই মিলন গরি ন ফারিবো। ফুরা এক মাস নিজর বউর লই তারা কি গরি ন ফারে? মিলন গরি ন ফারে। ফুরা এক মাস। মানে তারা রোজা যতদিন আইস্যিল, এক মাস ধরন, 10 দিন ধরন, 15 দিন ধরন, এক একজনর এক এক ডইল্লা রোজা আইস্যিল এরে। কিছুল্লা 3 দিন, কিছুল্লা 10 দিন, কিছুল্লা এক মাস এন্দিলা রোজা আইস্যিল। এ যতদিন রোজা থাকিতো ততদিন কি গরি ন ফাইত্তো? নিজর বউর ঢাকে যাই ন ফাইত্তো। কেনগরি কঠিনতা আসানি আমি বুঝাই দি। আল্লায় তো হদ্দে, يريد الله بكم اليسر ولا يريد بكم العسر। আঁই তোঁয়ারাল্লা আসানান চাইয়ি দে, বেহাগান চাইয়ি দে নয় হর। ইয়ান বুঝা ন ফরের নে, হন্দিলা আসানান চাইয়্যে দে? এই, ইতারা যদি হনো মানুষে ইফতারর টাইমত ঘুম যাই গিয়ই, ধরন, অহন ঘুম যাই গিয়ই, ইবা ঘুমত্তু উডি বাদে, হনো মানুষ ঘুম গিয়ে অইলে ঘুমত্তু উডি বাদে আর কি গরি ন ফারিবো? ইফতার গরি ন ফারিবো। কি গরি ন ফারিবো দে? ইফতার গরি, ইন এত্তিয়ার হতা হইদ্দে। হনো মানুষ ঘুম গিয়ে ঘুমত্তু উডি বাদে ইফতার গরি ন ফারিবো। এক্কুয়ারে ও আগামী হাইল্লা ইফতার আইবো দে, ইয়া ইফতার গরি ফারিবো দে। তইলে ইবাও রোজা অই যাইবো দে। ইয়া এক্কান। তারফরে যাই, ফুরা রমজানে রমজান, ফুরা রোজাতে রোজা, যতদিন রোজা থাকে ততদিন ফইজ্জন্ত নিজর বউর ঢাকে যাইত ন ফারে। এই, আঁরাল্লা আসান গইজ্জে, বেহাগান ন চা। এন্দিলা ঘটনা রসুলর জমানাত মা ঘট্টে। হন্দিলা বেহা আইস্যিল চন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত উগ্গুয়া সাহাবি আঁয়র দঅনর দইল কেত্তিল্লা গরি হাদে উগ্গুয়া সাহাবি। সারা দিনভর হষ্ট গরিয়েরে মাগরিবর সময় যহন ঘরত আইস্যে, ঘরত আইয়নর ফরে এবার নিজর ইস্তিরিরে ডাক দের, "ও ইস্তিরি, ঘরর মধ্যে হনো কিছু হাইবল্লাই আছে নে, ইফতার গরিবল্লাই আছে নে?" তহন নিজর বউয়ে জামাইরে জোয়াব দের, "ও জামাই, ঘরর মধ্যে তো কিছু নাই। তারফরে এক্কানা গরি বইয়ো, আঁই অলার দুয়ারে যাই চাই কিছু আছে নাকি চাই গই।" এন হইয়েরে বলে নিজর বউয়ে ঘরর ভিতরে ঢুইক্কে। এ জামাই বউ ঘরত্তুন আইতে আইতে জামাই চিয়াত বইস্যে আম্মাদে ঘুমত ফরি গিয়ই। হতুন ফরে নিজর বউ ইফতার লইয়েরে আইস্যে। আইয়নর ফরে দেখেদ্দে নিজর জামাই ঘুম, ঘুমত্তুন উডনর ফরে আর ইফতার হাইবার সুযোগ নাই। এই যে মানুষ ইফতারর টাইমত ঘুম যাইবো, মানুষ ইবা ঘুমত্তুন উডি ইফতার গরি ন ফারিবো। আবার এক্কুয়ারে আগামী হাইল্লা ইফতারর সময় ইফতার গরি ফারিবো দে। এবার যহন সাহাবির অবস্থা, সাহাবি ঘুম যাই গিয়ই, ঘুমত্তুন উডি বাদে দেখেদ্দে নিজর বউ ইফতার লই আইস্যে। অহন তো আর ইফতার হাইবার সুযোগ নাই, ঘুম গিয়ে দে ইয়ানল্লাই। এবার ইফতার ন হাই, তারফরর দিন আবার বলে নিজর জমিনর মধ্যে হাজ গইত্তো গিয়ে। ও আরকানর মুসলমানর মায়াফুয়া মরদঅল, কিচ্ছা কাহিনী নয়, সাহাবি অলর ঘটনা। আল্লাহ পাকে আঁরাল্লাই মাহে রমজান কেনগরি আসান গইজ্জে দে, কি দিয়েরে আসান গইজ্জে দে, আল্লাহ কঠিন ন চা বুলি হ, আল্লাহ শক্ত ন চা বুলি হ, আঁয়র দঅনল্লাই সহজসান চাইয়ে বুলি হ, হন্দিলা গরি চাইয়ে দে চন। এবার বন্দা এই সাহাবি ইবা যহন কেত্তিল্লা হাজ গরে দে জমিনত হাজ গইত্তো গিয়ে, আবার হাজ গইত্তো গিয়ে দে টাইমত দিনর অদ্দেকত যাইয়েরে এই সাহাবি ইবা বলে বেহুঁশ অইয়েরে ফরি গিয়ই। সাহাবি অলে দেইক্কে দৌড়ি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবার যাইয়েরে, ইয়া রাসূলুল্লাহ, অমুক একজন সাহাবি গত হাইল্লা রোজা ধরি ঘরর মধ্যে যাওনর ফরে ইফতার ইফতার লই আইতে আইতে সাহাবি ঘুমত ফরি গিয়ই। ঘুমত্তুন উডনর ফরে আর ইফতার হাইবার সুযোগ নঅ। এবার সাহাবি ইবা তার ফরর দিন আবার যহন কেত্তেইল্লা জমিনত হাজ গইত্তে আইস্যে, এই সাহাবি ইবা ভুক্কে সই ন ফারি এক্কুয়ারে বিহুশ অইয়েরে ধানকুড়াত ফরি গিয়ই। ও আরকানর মুসলমানর মাইয়াফুয়া মরদফুয়া অল, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যহন এ হবর জানাইয়ে, তহন নবীয়ে বলে সাহাবা অক্কলরে জোয়াব দেদ্দে, ও সাহাবি অল, ইয়ান তো এক্কান নতুন ঘটনা, ইয়ার আগে তো এন্দিলা হনোদিন ঘটনা নঅ। চাই আল্লার ফক্কত্তুন কি আইয়ে, এক্কা গরি অপেক্ষা গরি চাই। হতুন ফরে হযরতে জিবরাইল আলাইহিস সালামর মাধ্যমে আল্লাহ পাকে নবী মুহাম্মাদুর রাসূলুল্লাহর হাছে ওহী নাজিল গরি দিয়ে। আল্লাহ পাকে ফরমার, كلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود إلى الفجر। ও আরকানর মুসলমান, সাথে সাথে হযরতে জিবরাইল আলাইহিস সালামর মাধ্যমে ওহী লইয়েরে আল্লাহ পাকে নবী মুহাম্মদর হাছে ফোঁছাইয়ে। আল্লাহ পাকে আয়াতত ফরমাদ্দে, ও নবী মুহাম্মদ, তোঁয়ার উম্মত অলরে হই দঅ, তোঁয়ারা হঅ ফিয়ো, كلوا واشربوا, তোঁয়ারা হঅ ফিয়ো, حتى يتبين لكم الخيط الأبيض من الخيط الأسود إلى الفجر। ফজর অক্ত ফইজ্জন্ত, মইর অক্তত ইফতারর সময়ত্তি লইয়েরে তোঁয়ারা ফজর অক্ত ফইজ্জন্ত হাইয়ো ফারিবা, ফিয়ো ফারিবা। ثم أتموا الصيام إلى الليل। তারফরে যাইয়েরে রোজা যিবা আছে ইবারে মইর অক্ত ফইজ্জন্ত কামেল গরিবা। ফজরর ফরলতি ইফতারর সময়, সেহরির সময় যহন ফুরাই যাইবোই, এই সময়লতি লইয়েরে ইফতার ফইজ্জন্ত দিনর মাঝে রোজা রাকিবা। ইফতারর সময়লতি লইয়েরে সেহরির সময় ফইজ্জন্ত, ফজরর আগে ফইজ্জন্ত যে এক্কান সেহরির সময় থাকে, এই সেহরির সময় ফইজ্জন্ত যিয়ান মনে হয় ইয়ান গরিত ফারিবা। সাথে সাথে কি গরি দিয়ে আল্লাহ? কুরআনর আয়াত নাজিল গরি দিয়ে। এবার ইতারা, ইয়ান রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত তো আছিল তইলে। ইয়ান রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার ঘটনা ন? তইলে এবার আঁরা যদি হনো মানুষ ইফতারর আগে ঘুম যাইতে অইলেও ইফতারর টাইমত উডিয়েরে কি গরি ফাইজ্জুম? ইফতার গরি ফাইজ্জুম। ইতারা ঘুম গিয়ে তইলে আর ইফতার গরি ন ফারিবো। আবার একবার আইলে ইফতারর টাইমত। ইন আসান নাকি সহজ যে? অত বেহামি কি অই গিয়ে, দিনে আর ঢিলা অই গিয়ে, আসান নাকি সহজ যে? আসান নাকি কঠিন দে? আসান দে, আসান। আঁরাল্লা আসান, ইতারাল্লা কি? কঠিন। কঠিন। তইলে ইতারার কঠিনত্তুন নেলাইয়েরে আল্লাহ আঁরাল্লা কি গরি দিয়ে? আসান গরি দিয়ে। তইলে আল্লাহ হদ্দে, يريد الله بكم اليسر ولا يريد بكم العسر। আঁই তোঁয়ারাল্লা আসান চাই দে, তোঁয়ারাল্লা বেহাগান ন চাই, কঠিন ন চাই, শক্ত অইবো দে, হষ্ট অইবো দে ইয়ান ন চাই, তোঁয়ারাল্লা আঁই কি চাই দে? আসান চাই দে। يريد الله بكم اليسر ولا يريد بكم العسر। ও আরকানর মুসলমানর মায়াফুয়া মরদফুয়া অল, রমজান মাসরে আল্লাহ পাকে আয়াত দঅনর দরমিয়ানত নাজিল গরি আল্লাহ তাআলা আসানান চাইয়ে দে, আল্লাহ পাকে কঠিনান আয়াত দঅনত্তুন তালাশ ন গরে, কঠিন যিয়ান আছে ইয়ানরে দূর গরি দিয়ে, আসানানরে আয়াত দঅনল্লাই সামনে আনি দিয়ে, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, এই জমানাত ইফতারর আগে যদি হনিকিয়ে ঘুম গিয়ে দে অইলে, এই মানুষ ইবা ঘুমত্তুন ন উডিয়েরে ইফতার গরি ন ফারিবো। আঁরার জমানাত যদি হনো মানুষে যদি ইফতারর আগে ঘুম গিয়ে দে অইলে, এই মানুষ ইবা ঘুমত্তুন উডি বাদিও ইফতার গরি ফারিবো। তইলে এক্কা এক্কা আসান গইজ্জে নাকি বহু বেশি আসান গইজ্জে, অনরা হন? ও আরকানর মুসলমান, এ হতাল্লাই আল্লাহ পাকে যে মাহে রমজান আয়াত দঅনর দরমিয়ানত নাজিল গইজ্জে, ইবা বেশি কিমতি মাস। আল্লাহ পাকে আসান গইজ্জে বেহান চা, আরেক্কা দা হন্দিলা আসান গইজ্জে ফুনি চন। এই জমানার মধ্যে, মাহে রমজানর মধ্যে যহন তারার মাঝে রোজার টাইম আইতো, তহন তারা নিজর বউঅর লই হামবিস্তরি মিলন গরি ন ফাইত্তো। আঁরা এডে ফারে নে? রাতিয়া ন ফারে? ইতারা ন ফাইত্তো। যতদিন রোজা থাকিতো ততদিন বউঅর লই মিলন গরি ন ফাইত্তো। আঁরা রাতিয়া ফারে দে না, মইরত্তর লতি ফজরত্ত ফান যেন মনে হয় গরিবা দে। হাইলে হঅ গই, বউঅর লই থাকিলে থাকো গই, তোঁয়াত্তু যেন মনে হয় গরো গই। এত বেশি কঠিন আছিল। কেনগরি আসান অইয়ে আঁরাল্লা ইয়ান? হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, খলিফাতুল মুসলিমিন, আমিরুল মুমিনিন, যে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর সম্বন্ধে রসুলে ফরমায়া, এক শায়েরে রসুলর হতারে জিকির গরের, جس راہ پر عمر چلتا، جس راہ پر عمر چلتا، وہاں شیطاں نہیں جاتا۔ جس راہ پر عمر چلتا، وہاں شیطاں نہیں جاتا۔ یہ ارشادِ امام الانبیاء خیر الانام آیا۔ ও আরকানর মুসলমানর মায়াফুয়া মরদফুয়া অল, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কওলরে এক শায়েরে নকল গরের। ইবা হন উমর হইতারা অনে, যে উমর যদি হন উগ্গুয়া রাস্তাত্তুন গিয়ে দে অইলে, এই রাস্তাত্তুন শয়তান ফইজ্জন্ত ন যাইতো, সুবহানাল্লাহ। ইবা হন উমর হইতারা অনে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মতো উগ্গুয়া এত বড় হাস্তি, আল্লাহর রসুল অনর ফরিও মক্কাত্তুন যহন মদিনা হিজরত গরের, মক্কাত্তুন মদিনা হিজরত গরিবার সত রসুল ফইজ্জন্ত চুর গরিয়েরে হিজরত গইজ্জে, হনিক্কা ন দিকা ফান গরি হিজরত গইজ্জে। ইবা হন উমর হইতারা অনে, যে উমরে মক্কাত্তুন মদিনা হিজরত গরিবার সত তলোয়ারগান আতত লই ঘুড়ার উঅরে উডি ডাক দের, ও মক্কাবাসী অল, হন বাফর ফুয়া আছো নে, মার কুল হালি গরিবল্লাই, বাফর কুল হালি গরিবল্লাই, ফুজ্জিয়াইনদেরে সিঁয়র বানাইবল্লাই যদি হন মক্কাবাসীত্তুন এরাদা থাকে দে অইলে, আঁই উমর মক্কাত্তুন মদিনা হিজরত গরির, আইয়ো, হন বাহাদুর থাকিলে সামনে আইয়ো। এন হইয়েরে উজর দি দিয়েরে তলোয়ার আতত লই লই মক্কাত্তুন মদিনা হিজরত গইজ্জে দে ইবার নাম অইল উমর। ও আরকানর মুসলমান, ইবা হন উমর হইতারা অনে, যে উমর ইনসাফ আদালত যত ডইল্যা ইসলামর হাজ আছিল, বেগ্গুনর মাঝে বেশি নরম তবিয়তওয়ালা আছিল, বেশি শান্তিপূর্ণ, বেশি সুন্দর গরি হতা হয়া, বেশি সুন্দর গরি ইনসাফ গরে উগ্গুয়া সাহাবি আছিল। কিন্তু ইহুদি খ্রিস্টান বেঈমান নাফরমানর বিরুদ্ধে যাইলে হযরত উমর বেশি কঠিন আছিল। এ হতাল্লাই এই উমর রাদিয়াল্লাহু তাআলা আনহুর এক্কান ঘটনা দি আঁই অনল্লাই রোজারে আসান বানাইয়া কেনগরি ইয়ান বুঝাইবল্লাই হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর হতা হোয়া গিয়া। এই হযরত উমর রাদিয়াল্লাহু তাআলা আনহু বলে একদিন রোজার মাঝে নিজর বউঅর লইয়েরে মিলন গরি ফেলাইয়ে। কি গরি ফেলাইয়ে দে? মিলন গরি ফেলাইয়ে নিজর বউঅর লইয়েরে। হনে? হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। ভুল বেগ্গুনত্তু, ভুল কিয়ত্তু? বেগ্গুন। ওই তোরে আল্লাহ তাআলা ইবারে হন্দিল্লা কিমতি বানাইয়ে চঅ না। ইবার ভুলর জরিয়া আল্লাহ কুরআনর আয়াত নাজিল গইজ্জে। কুরআনর আয়াত, এন কুরআনর আয়াত নাজিল গইজ্জে দে আবার আজাবর কুরআনর আয়াত ন। আয়াত তো আল্লাহ এক্কান রাস্তারে আসান গরি দিয়ে, আলহামদুলিল্লাহ। ইতারার ভুলর মাঝেও কিমতি আছে। ইতারার ভুলত কি আছে? কিমত আছে। এই হযরত উমর রাদিয়াল্লাহু তাআলা আনহু যহন একদিন না নিজর বউঅর লই মিলন গরি ফেলাইয়ে, তহন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে যাই ফরমার, ইয়া রাসূলুল্লাহ, আঁই আজিয়া নিজর বউঅর লই হামবস্তারি মিলন গরি ফেলাই। তহন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ও উমর, ইয়ান তো এক্কান নতুন হাম, ইয়ার আগে এন্দিলা ঘটনা হনদিন ন। এক্কা গরি এন্তেজার গরি, আল্লাহর ফক্কত্তুন কিছু আইয়ে নাকি ন আইয়ে ইয়ানর এন্তেজার গরি। সাথে সাথে হতুন ফরে আল্লাহ পাকে কুরআনর আয়াত নাজিল গরি দিয়ে, أحل لكم ليلة الصيام الرفث إلى نسائكم هن لباس لكم وأنتم لباس لهم। ও আরকানর মুসলমানর মায়াফুয়া মরদফুয়া অল, হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে দি এক্কান ভুল গরাইয়েরে আল্লাহ পাক উগ্গুয়া কুরআনর আয়াত নাজিল গরের। এই কুরআনর আয়াত নাজিল গরিয়েরে আয়াত অনর কঠিন রাস্তারে কেনগরি আসান গরি দের চঅ। সাথে সাথে আল্লাহ পাক ওহী নাজিল গরি দের, أحل لكم ليلة الصيام الرفث إلى نسائكم। ও উম্মতর মায়াফুয়া মরদফুয়া অল, তোঁয়ারাল্লাই বুলিয়েরে রাইতর রোজার রাইত যিবা আছে, ইবারে হালাল গরি দিয়া গিয়া। أي الرفث إلى نسائكم। نسائكم، الذهاب إلى نسائكم। অর্থাৎ তোঁয়ারা মরতফুয়াইন যারা আছো, তোঁয়ারা নিজর বউঅর ঠাকে যাইত ফারিবা, নিজর বউঅর লই হামবিস্তরি মিলন গরিত ফারিবা। এন্দিলা রোজার রাইত যিবা যিবা তোঁয়ারার লাই হালাল গরি দিয়া গিয়ে, এই রোজার রাইত তোঁয়ারাত্তুন যেন মনে হয় এন গরিত ফারিবা, যেন মনে হয় এন মানি আবার গান বাজনা, ঢুল বাজনা, এন্দিলা বিভিন্ন গানর রং ঢঙর তলর মাঝে নিজর জীবন হাডন নয়। তুঁই হাইতো চাইলে ফারিবা, তুঁই ফিতো চাইলে ফারিবা, তুঁই নিজর বউঅর লই মিলন গইত্তো চাইলেও ফারিবা। ও আরকানর মুসলমান, আয়াত দঅনর বিবেক খাডাইয়েরে আবার এক্কান হতা হই, আল্লাহ পাকে আয়াত দঅনর লাই আসান চাইয়ে দে নাকি কঠিন চাইয়ে দে হন চাই? কেন আসান চাইয়ে? আগর জমানাত ইতারা ইফতারর টাইমে ঘুম যাইলে ইফতারর টাইম যাইতো, আর ইফতার গরি ন ফাইত্তো। তার ফরর দিন সারা দিন ফইজ্জন্ত উয়াস্সা থাকা ফরইতো। এন্দিলা রমজান যতদিন থাকে, ততদিন ফইজ্জন্ত বউঅর লই মিলন গরি ন ফাইত্তো, হামবিস্তরি গরি ন ফাইত্তো। আজিয়া এই হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে দি আয়াত দঅনর লাই আল্লাহ পাকে এক্কান আসান রাস্তা বাইর গরি দিয়ে। ইফতারর সময় ঘুম যাইলেও উডিয়েরে ইফতার গরি ফারিবো। আবার রাইতর বেলা, দিনে দিনভর রোজা রাখি, রাইতর বেলা নিজর বউঅর ঢাকে যাইয়ো ঘুম যাইবার অপশন খুলি দিয়ে, আলহামদুলিল্লাহ। এ হতাল্লাই আল্লাহ পাকে ফরমান, يريد الله بكم اليسر ولا يريد بكم العسر। আল্লাহ তাআলা ফরমান, আঁই তোঁয়ারার লাই আসান গরিবল্লাই চাইয়ি দে, আঁই তোঁয়ারার লাই কঠিন গরিবল্লাই চাইয়ি দে নয়। এতল্লাই আল্লাহ হদ্দে কি? আসান কঠিন এন বুইজ্জন না এলা? আসান, আল্লাহ আঁরাল্লাই আসান গইজ্জে দে। হতা বুইজ্জন দে অইলে অই হইবান। আসান মানে আল্লাহ আঁরাল্লাই আসান গইজ্জে দে। হন্দিলা আসান গইজ্জে চঅ। এই রমজান শরীফর সুসংবাদ। এক্কা এক্কা হইয়ুম দে, ইয়ান হন ফুরাই দিবা লাইম। হতা আরো হদ্দুন আছে। অইত ফারে ইবা অনরার মসজিদর আখেরি বয়ান অইত ফারে। এর মাঝে তো অইন্য হুজুর তারার লই ওয়াজ ছাড়া দিলে হইত ন ফারি। ন দে অইলে তো ইবা আখেরি ওয়াজ ছাড়া অনরার লাই এ বছরর। এর মাঝে হনো রোজার মাঝে হনো ওয়াজ ছাড়া ন চলিবো। এই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রোজার বাবতে আঁরার লাই কি সুসংবাদ দের। হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু, সাহাবী অলর ভিতরে বেশি বয়স ফাইয়ে দে বইল্লে হযরত সালমান রাদিয়াল্লাহু তাআলা আনহু। বেশি বয়স ফাইয়ে, বেশি বুড়া সাহাবী ইবা। ফুরান হাইল্লা সাহাবী। ফুরান হাইল্লা সাহাবী। এ হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু রেওয়ায়াত গরের, দিবাত্তু রেওয়ায়াত। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়ে, সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان، يا أيها الناس قد أظلكم شهر عظيم، شهر مبارك، شهر يزاد فيه رزق المؤمن। ও আরকানর মুসলমান, হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু রেওয়ায়াত গরের, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁরারে একদিন না বয়ান গরেদ্দে, শাবানর শেষর দিন, তার ফরর দিন রোজা আইবো। এই আগর দিন শাবানর শেষর দিন, রোজার আগর দিন, শাবানর শেষর দিন, আঁরা সাহাবায়ে কেরাম অক্কলর মজলিসত আই বয়ান গরেদ্দে, يا أيها الناس قد أظلكم شهر عظيم। ও মানুষ অক্কল, তোঁয়ারার সামনে বেশি তাড়াতাড়িত্তুন তাড়াতাড়ি, আর নইলে 2 ঘন্টা, 3 ঘন্টা, একদিন বা এক রাইত সময় আছে দে, তোঁয়ারার সামনে উগ্গা বেশি ডঁর ইজ্জতওয়ালা মাস আই ফোঁছের গাই, شهر عظيم, যে মাস অইল্যে মাস অক্কলর লিডার, যে মাস অইল্যে মাস অক্কলর প্রাইম মিনিস্টার, যে মাস অইল্যে বেশি ইজ্জতওয়ালা, বেশি ডঁর মাস ইবা, شهر مبارك, এই মাস ইবা অইল্যে বেশি বরকইত্যা মাস। কেন বরকইত্যা মাস? ফরে হতা বেগ্গুন আইয়ের, شهر يزاد فيه رزق المؤمن। ইবা হন মাস অইত ফারে, যে মাসর মাঝে আল্লাহ পাকে মুমিন অক্কলর রিজিকরে বাড়াই দে। হদ্দে হুজুর, হন্দিলা রিজিকরে বাড়াই দে? ও আরকানর মুসলমান, অনে ঘরত খিয়াল গইজ্জন, যে ঘরর মধ্যে গায়রে রমজানত হাইবল্লাই দুঁরা ফরে, লোয়া ফরে, এই ঘরত ফইজ্জন্ত রমজাইন্না দুই তিন ডইল্লা সালন থাকে, আলহামদুলিল্লাহ। শুধু ইয়ান নয়, যারা বড় লোক আছে, টিঁয়া ফইসার মালিক আছে, যারার হাছে টিঁয়া ফইসা আছে, তারার হাছে ধন দৌলত আছে, ইতারা রমজান মাসর মাঝে গরিব মানুষ অলরে সদকা দে, জকাত দে, ফিতরা দে। এই হারনে ডঁর গরিব মানুষ যারা আছে, ইতারার ঘর দুয়ারেও রিজিকর অভাব ন থাকে। ও আরকানর মুসলমান, شهر يزاد فيه رزق المؤمن। এই রমজান মাসর মাঝে মুমিন অক্কলরে আল্লাহ পাকে মুমিন অক্কলর রিজিকরে বাড়াই দে, আলহামদুলিল্লাহ। ইবা হন মাস হইত ফারো না? شهر الصبر, ইবা অইলদে সবর গরনর মাস। الصبر ثوابه الجنة। হনো মানুষ যদি রমজান শরীফত সবর গরেদ্দে অইলে, সবর গরা মানে কি? الإمساك عن الأكل والشرب والجماع। সবর মানে অইলদে হানা ফিনাত্তুন বাঁচি থাকন, এন্দিলা ফিয়াত্তুন বাঁচি থাকন, নিজর বউঅর লয় মিলনত্তুন, হামবিস্তরি গরনত্তুন বাঁচি থাকন নাম অইলদে সবর। অনে আগে হাইতান দিনর বেলায়, অহন দিনর বেলায় হাইত ন ফারিবান। অনে আগে দিনর বেলায় ফিতান, অহন দিনর বেলায় ফি ন ফারিবান। অনত্তুন দিনর বেলা ফত্তিদিন দুয়া দুয়া ফোয়া চা হা ফরে, এন্দিলা বহু মানুষ আছে। অনত্তুন দিনে ফত্তিদিন 500, 300, 200 টিঁয়ার ফান হা ফরে, এন্দিলা বহু মানুষ আছে। ইন বেগ্গুনত্তুন সবর গরনর নাম অইলদে شهر الصبر, ইবা অইলদে সবরর মাস। ইন বেগ্গুনত্তুন সবর গরন, ইন বেগ্গুনত্তুন বাঁচি থাকন। হুজুর, সবর গইল্লে আল্লাহ পাকে কি দিবো? রসুলে ফরমার, الصبر ثوابه الجنة। যে মানুষে সবর গরিবো, সবরর বদল অইলদে আল্লাহ পাকে ইবারে জন্নত দান গরিবো, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, شهر عظيم، شهر مبارك، شهر الصبر، شهر المواساة। এই মাস ইবা অইলদে একজনরে একজনে ক্ষমা গরি দন, হইজ্জা ফসাদ ন গরন। এই মাস ইবা অইলদে সম্মানিত ইজ্জতওয়ালা মাস। এই মাস ইবা অইলদে রিজিক বন্টনর মাস। এই মাস ইবা অইলদে তোয়াঙ্গর অক্কলরে ফরীক্ষা গরিবার মাস। ও আরকানর মুসলমান, ইবা বেশি কিমতি মাস। রসুলে হাদিসর মাঝে ফরমার, من أدى فيه فريضة كان كمن أدى 70 فريضة فيما سواه। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসত ফরমার, হনো মানুষে যদি রমজান শরীফর মধ্যে এক্কান ফরজ আদায় গইজ্জে দে অইলে, মানুষ ইবা গায়রে রমজানর মধ্যে অইন্য 11 মাসর মধ্যে 70গান ফরজ আদায় গইজ্জে দে এদ্দুন সওয়াব দান গরিবো, আলহামদুলিল্লাহ। হনো মানুষে যদি রমজান শরীফত ফরজ নামাজ ফইজ্জে দে অইলে জোহরর, ইবায় রমজানর গায়রে মাস যিন আছে, এই মাস ইনর মাঝে 70 বার জোহরর নামাজ ফইজ্জে দে এদ্দুন সওয়াব দান গরিবো, আলহামদুলিল্লাহ। হাদিস শরীফত আছে, হনো মানুষে যদি এক্কান নফল আদায় গইজ্জে দে অইলে, আল্লাহ পাকে ইবার আমলনামার মধ্যে এক্কান ফরজর সওয়াব লেখি দিবো, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, ঘুম যাই থাকিলে ন অইবো, সামনে আয়াত দি বললে, شهر مبارك، شهر النجاة، شهر الرحمة، شهر المغفرة। সামনে আয়াত দি বললে মাগফিরাতর মাস, সামনে আয়াত দি বললে রহমতর মাস, সামনে আয়াত দি বললে شهر النجاة, জাহান্নামত্তুন ফানা ফঅনর মাস, জাহান্নামত্তুন নাজাত ফঅনর মাস। ও আরকানর মুসলমান, রমজান শরীফ যারা ফাইবান, তারা কদর গরিবান। রমজান শরীফ ইবা অইত ফারে এই বছর আঁর আখেরি রমজান, এহনো ফইজ্জন্ত হইত ন ফারি আঁই রোজা ফাইয়ুম না নাকি ন ফাইয়ুম, এহনো ফইজ্জন্ত ধরিত ন ফারির, রোজা ফইজ্জন্ত ফোঁছি ফারিয়ুম নে নাকি ন ফারিয়ুম, এহনো ফইজ্জন্ত টেনশনত। কিয়া? كل نفس ذائقة الموت। হর এক্কান প্রাণীত্তুন আল্লার হাছে যাগই ফরিবো, মরি যাগই ফরিবো। এ হতাল্লাই মউতর হনো বিশ্বাস নাই, নিঃশ্বাসের কোনো বিশ্বাস নাই। এ হতাল্লাই আঁই তুঁই কারণে আল্লাহর হাছে দোয়া গরিয়ুম, ও আল্লাহ, মাহে রমজানরে ফাইফান, মাহে রমজানরে ফাইফান, রমজান ছাড়া আঁরার মৃত্যু দান ন গরিও। যদিও বা মৃত্যুর লিস্টিত উডি যাইলেও, আঁরারে রমজান শরীফ দান গরনর ফরে আঁরারে মৃত্যু দান গরিও। এন হই হই আল্লাহর দরবারত বেগ্গুনে দোয়া গরিবা, আল্লাহর দরবারত বেগ্গুনে চাইবা। ও আরকানর মুসলমান, শাহরুন আজিমুন, বেশি ডঁর মাস, শাহরুন মুবারাকুন, বরকতর মাস, শাহরুন ইউজাদু ফিহি রিজকুল মুমিন, মুমিন অক্কলর রিজিকরে বাড়াই দিবো দে মাস, শাহরুস সবরি, সবরর মাস, শাহরুর রহমা, ইবা অইলদে রহমতর মাস, শাহরুল মাগফিরা, ইবা অইলদে মাগফিরাতর মাস। এই রমজান মাসত আল্লাহ তাআলা রহমত নাজিল গরে, শাহরুল মাগফিরা। এই রমজান মাসত আল্লাহ তাআলা গুনাহ ক্ষমা গরি দে, শাহরুন নাজাত। এই রমজান মাসত আল্লাহ পাকে এই উম্মত, এই বন্দা বান্দি অলরে জাহান্নামর লিস্টিত্তুন আজাদ গরি দে, আলহামদুলিল্লাহ। এন্দিলা উগ্গা মাসর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি দে আঁরারে সুসংবাদ দে, খবর দে, খুশখবরি দে, তোঁয়ারার সামনে উগ্গা, ইন শাবানর শেষর দিন হতে হতে তো সালমান ফার্সি রাদিয়াল্লাহু আনহু ফরমাদ্দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরারে শাবানর শেষর দিন হতা ইন কি গরের, বয়ান গরের। এই রমজান মাসর ইবার ফজিলত, ইবারে আঁরা কদর গইল্লে ইবার ফজিলত আঁরা হাসিল গরি ফাইজ্জুম। কদর ন গরিত্তে অইলে ফজিলত কি ন অইবো? হাসিল ন অইবো। হনো মানুষত্তুন জাকাত দিয়া ফরের এডে। জাকাত আদায় গরিবান। জাকাত কি গরিবান? আদায় গরিবান। এতল্লাই যারা গবেষক লেখক অক্কল আছে, তারা হদ্দে, পৃথিবীর মাঝে যেদুন মানুষত্তুন জাকাত ওয়াজিব, মানুষ ইনে যদি জাকাত আদায় গইত্তো এই অনুযায়ী পৃথিবীর মধ্যে হনো গরিব মানুষ ন থাকিতো হদ্দে, সুবহানাল্লাহ। মানুষ অলে তইলে বুঝাতে মানুষ অলত্তু যেদ্দুর জাকাত দিয়া ফরে এদ্দুর কি ন দের? জাকাত ন দের। ন দের তো? ন দের, মাইনষে ন দের। দিতো বুলি পৃথিবীত হনো গরিব মানুষ ন থাইতো হদ্দে। যারারে আল্লাহ টিঁয়া ফইসা ধন দৌলত দিয়ে, ইবা অনরে ফরীক্ষা গরিবো দে মাস, বাজি অক্কল। গরিব মানুষর রিজিক বাড়াই দিবো মানি আল্লাহ অনরে তো বন্টন গরি দিবো। অনরে ইক্কা চাই থাকিবো দে, অনর হালত চাইবো দে। রমজান ইবা হাইবার মাস ন, রমজান ইবা এবাদতর মাস। কুয়েতত, কুয়েত এক্কান দেশ নাই? এই কুয়েতত উগ্গা মাইনষে, বাংলাদেশি উগ্গা মানুষ, ময়মনসিংহর মানুষ, আঁর লই হতা হঅ। প্রায় এক বছর আনি গর। এ মানুষ ইবায়ে গত বছর রোজার মাঝে হতা হদ্দে, হদ্দে ভাই, কুয়েতত হন্দিলা অবস্থা চইয়ান হে আঁরে ভিডিও কল দি দেহাদ্দে, দামি দামি ইফতার লই লই। মানি না, আঁই জীবনত হদ্দে ন দেখি আঁরা এডে ইফতারিন। এন্দিলা দামি দামি নাস্তা লই রাস্তার মাঝে এদিকে মানুষরে ডাকি ডাকি, বলাজুরি ডাকি ডাকি ইফতার। ভাই, এক্কা গরি হঅ, এক্কা গরি হঅ। আরবি থরি তারা, কুয়েতর মাঝে আরবি চলে। এক্কা গরি হঅ, এক্কা গরি হঅ, এনগরি গিয়ার ভিতরে ঢুকাই যার কুচ্চার ভিতরে। তি তা আঁরে আরো হদ্দে, হদ্দে হুজুর আপেলর দোয়ান চঅ না। আঁরার বাংলাদেশর মাঝে আপেলর দোয়ান, কমলার দোয়ান, এই রোজা আইলে ব্যবসার দোয়ান অই যাগই। টিঁয়া হামাইবার এক্কান কি অই যাগই? দোয়ান অই যাগই। ইতারা হদ্দে এক দোয়ানে 100 টিঁয়া, এক দোয়ানে 10 টিঁয়া হইলে আরেক দোয়ানে 9 টিঁয়া হঅ। এক দোয়ানে 1 কেজিরে 9 টিঁয়া হইলে আরেক দোয়ানে হদ্দে 8 টিঁয়া হঅ। যে যত নি চাই ফারে, শেষে হদুন মাইনষে ফিরি দি ফেলা হদ্দে, সুবহানাল্লাহ। শেষে হদুন মাইনষে কি? ফিরি দান গরি ফেলা হদ্দে, এন্দিলা গাট্টি গাট্টি আপেল, কমলা অক্কল। শুধু সওয়াবর ওয়াস্তে বলে, ইতারা শুধু সওয়াব। মাহে রমজান। এক্কান মাস, 11 মাস টিঁয়া হামাইন তো নে। এক মাস আল্লাহর রাস্তাত দঅন। 11 মাসর টিঁয়া এক মাসে ফুরাই দিবো নতুন। দিলেও হহ টিঁয়া দিবা না নে। অনত্তু আছে নিকি অনে লাখ টিঁয়া দিবা না এডে মাইনষরে? দঅ, 400-500 টিঁয়া, 1000, 2000। ইফতার গর কিনি দঅ, চনা বুট কিনি দঅ। ইন দিলে অনর ফায়দা না। তল্লাই রসুলে হদ্দে, يا أيها الناس قد أظلكم شهر عظيم। তোঁয়ারার সামনে উগ্গা বেশি বরকতওয়ালা, বেশি ডঁর উগ্গা মাস আইয়ার। এই মাস ইবা অইলদে ক্ষমা গরিবার মাস, এই মাস ইবা অইলদে জাহান্নামত্তুন নেজাত ফাইবার মাস। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, إذا جاء رمضان فتحت فتحت أبواب الجنة وغلقت أبواب النار وصفدت الشياطين। ও আরকানর মুসলমান, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফত ফরমার, إذا جاء رمضان, যহন রমজান মাস আইয়ে, আইয়ে, তহন বলে غلقت، فتحت أبواب الجنة, আল্লাহ পাকে যেদুন জন্নতর দরওয়াজা আছে, ইন বেগ্গুনরে খুলি দি ফেলা, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, শুধু ইয়ান নয়, যহন বলে রমজান আইয়ে, غلقت أبواب النار, যহন মাহে রমজান আইয়ে, তহন আল্লাহ পাকে যদুন জাহান্নামর দরওয়াজা আছে, ইন বেগ্গুনরে বলে বন্ধ গরি দি ফেলা, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, শুধু ইয়ান নয়, রসুলে ফরমান, وصفدت الشياطين, যহন বলে রমজান মাস আইয়ে, মাহে রমজান আইয়ে, তহন বলে শয়তান অলরে আল্লাহ পাকে জিয়লহানার মাঝে গলাই ফেলা, সুবহানাল্লাহ। ও আরকানর মুসলমান, মাহে রমজানত যদি হনো মানুষে হনো মানুষরে ইফতার গরাই দইলে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, ইবারে আল্লাহ পাকে দুইয়ান ফুরস্কার দিবো। এক্কান ফুরস্কার অইলদে, এই মানুষ ইবার গুনারে ক্ষমা গরি দিবা লাইবো, আলহামদুলিল্লাহ। হনো মানুষে যদি রমজান শরীফত হনো মানুষরে ইফতার গরাই দইলে, এই মানুষ ইবারে 2 নম্বর ফুরস্কার দিবো দে বলে, মানুষ ইবারে জাহান্নামত্তুন খালাসি গরি দিবা লাইবো, আলহামদুলিল্লাহ। মানুষ ইবার নাম যদি জাহান্নামত লিস্টিত উইট্টে দইলে, আল্লাহ পাকে জাহান্নামর লিস্টিত্তুন মানুষ ইবার নাম হাডি দিবা লাইবো, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, সাহাবায়ে কেরাম অলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সুয়াল গরের, ইয়া রাসূলুল্লাহ, আঁরা তো ইফতার গরাইবল্লাই আঁরাত্তুন সমর্থন ইয়ান নাই, আঁরাত্তুন টাকা পয়সা নাই, নিজে ফইজ্জন্ত এক পাবা সনা বুট কিনিবি হাইবল্লাই ফইজ্জন্ত টাকা নাই, আঁই কেনগরি সোয়াব ইন হাসিল গইজ্জুম? তহন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, ও সাহাবী অক্কল, তোঁয়ারার হাঁছে কি দুধ নাই নে? হনিক্কায়ে যদি এক ফিয়ালা দুধ হাবাই দইলে, মানুষ ইবারেও দুধ লইয়েরে ইফতার গরাই দইলে, মানুষ ইবার গুনাহ ক্ষমা গরি দি, আল্লাহ পাকে জাহান্নামত্তুন মানুষ ইবার নেজাত দান গরিবো, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, সেই জমানাত মানুষ অলত্তুন বেশি ছঅল আইস্যিল, ঘুড়া আইস্যিল, উট আইস্যিল, এ হতাল্লাই প্রত্যেক ঘরর ভিতরে দুধ থাকিতো, ইতারারে দুধ লইয়েরে মেসাল দিয়ে। অহনর জমানাত হনো মানুষে যদি কিছু ন থাইলেও এক গ্লাস ফানি লই যদি ইফতার গরাই দইলে, মুহাদ্দিসিনে কেরাম অলে ফরমান, এই মানুষ ইবার গুনাহ ক্ষমা গরি আল্লাহ পাকে জাহান্নামর লিস্টিত্তুন ইবার নেজাত দান গরিবো, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, এন্দিলা হনো মানুষে যদি গুলাম আজাদ গরি দিয়ে দইলে, মানুষ ইবারে আল্লাহ পাকে দিয়ান ফুরস্কার দিবো। 1 নম্বরত ইবার সমস্ত গুনারে ক্ষমা গরি দিবো। 2 নম্বরত যাইয়েরে ইবার নাম যদি জাহান্নামত থাকে দইলে, জাহান্নামর লিস্টিত্তুন ইবার নামরে হাডি দিবা লাইবো, আলহামদুলিল্লাহ। হদে হুজুর, এহন তো আঁরার জমানার মাঝে গুলাম নাই, অহন আঁরা কি গরিয়ুম? মুহাদ্দিসিনে কেরাম, উলামায়ে কেরাম অলে এক্কান হতা বাইর গইজ্জে, কিন্তু এক্কান মসলা বাইর গইজ্জে দে, অহনর জমানাত হনো ঘরর মধ্যে যদি ঘরনি থাকে দইলে, হনো দোয়ানর মধ্যে যদি সইজ্জা ফোয়া থাকে দইলে, হনো ঘরর মধ্যে যদি হাজ হর্ম গরিবল্লাই, দোয়ানর হাজ গরিবল্লাই, অথবা ঘরর হাজ গরিবল্লাই ফোয়া রাইক্যো দইলে, এই ফোয়া ইবারে দোয়ানর মধ্যে তুঁই যেদ্দুর ফারো এদ্দুর ফোয়া ইবাল্লাই সুবিধা গরি দিবা। মইরত্তত তেইও রোজা রাইক্যে, তারে তুঁই দোয়ানত বোয়া গরি রাখিলা, তুঁই ফুজ্জি আইন্দল্লইয়েরে ঘরর মধ্যে সুন্দর গরি আপেল, তরমুজ, কমলা হাডি, বিরিয়ানি আনি ইফতার গরর। এন্দিলা দইলে তোমার আজাদি ন অইবো। ফোয়া ইবারেও সাথে আনি ইফতার গরাইবা, নইলে ফোয়া ইবাল্লাইও তুঁই হদ্দে ঘরত্তুন দামি ইফতার ফাটাইবা। কিয়ামতর দিন আল্লাহ পাকে তোঁয়ার সমস্ত গুনাহ ক্ষমা গরি দি, তোঁয়ারে জাহান্নামর লিস্টিত্তুন নাজাত দান গরিবো, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, হনো মানুষে যদি মাহে রমজানর মধ্যে এক গ্লাস ফানি হাবাই দইলেও, ইফতার গরাই দইলে, এই মানুষ মানুষ ইবা তো সওয়াব ফাইবো। রসুলে ফরমাদ্দে, যিবা রোজা রাইক্কে, ইবাত্তুনও এক্কান এক জররা ফরিমাণ সওয়াব হামানো যাইবো। যিবা ইফতার গরাইয়ে, ইবার সওয়াব ইবায় ফাইবো। যিবারে গরাইয়ে, ইবার সওয়াব ইবাত্তুন থাকিবো। ইবারে ইফতার গরাইয়ে বুলি ইবাত্তুন সওয়াব হাডি লওয়ানো যাইবো। অর্থাৎ যার সওয়াব তার হাছে থাকিবো। ও মা বইনাইন অক্কল, বেশিরভাগ মা বইনাইন অক্কলত্তুন হতা ইন ফুনন চাই। অনর ঘরর ঢাকর মাইনষরে, অনর ঘরর ঢাকর বইনরে, অনর ঘরর ঢাকর আত্মীয় স্বজন, গরিব মানুষ, বহু মানুষ আছে, রমজান শরীফত 1 কেজি গোস্ত আনি হাইবার ফইজ্জন্ত সাহস ন রাখে। বহু গরিব মানুষ আছে, রমজান শরীফত 1 কেজি কিমতি মাছ আনি হাইবার সাহস ন রাখে। বহু গরিব মানুষ আছে, ঘরর মধ্যে ফুজ্জি আইন্দরে ডিম হলাত দি দি শাক মরিচ চুরা হাই হাই রোজা রাখে দে। ও ভাই, তোঁয়ারে আল্লাহ পাকে টাকা পয়সা ধন দৌলত তোঁয়ারে দান গইজ্জে। মনত রাখিবা, এই মাহে রমজানর মধ্যে তুঁই ভাই ইবারে ন চঅনর হারনে তোঁয়ার ঘরর মধ্যে তেল ছেঁচ মুত গরি গরি হাইলা দোয়া, আল্লাহ পাকে কিয়ামতর দিন এই মানুষ ইবার সামনে থিয়া গরাই তোঁয়ারে হন্দিলা শাস্তি দিবো দেখিবা। ও আরকানর মুসলমান, এ হতাল্লাই নিজর ঘরর ঢাকর মানষর হালত চাইবা, নিজর ঘরর ঢাকর ফরিবারর হালত চাইবা। বিশেষ গরি রমজান শরীফত হনো মানুষে যদি, তুঁই যদি রমজান শরীফর মাঝে এক্কান এক টিক্কা দান গইজ্জো দে অইলে, আল্লাহ পাকে তোঁয়ারে একর বদলা 10খান 10খান দান গরিবো। ও আরকানর মুসলমান, এ হতাল্লাই আঁই অদ্দনে মাহে রমজান ফাইয়রে হনোদিন রমজানর হাতছাড়া ন গরিবান, হনোদিন নিজর গুনারে ঢাকিবল্লাই চেষ্টা ন গরিবান। আল্লাহ পাকে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, কিছু কিছু মানুষ আছে, তারার রোজাত্তুন শুধু তারা, ইতারা হালি থাইক্কে দে আঙ্গান ফাইবো, ভুকা থাইক্কে দে আঙ্গান ফাইবো, হনো সওয়াবর ভাগি ন গনিবো। كم من صائم ليس له إلا جوع। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, বহু রোজাদার অক্কল দেখিবা, যে রোজাদার অক্কলে শুধু ভুক থাইক্কে দে, ভুকা থাইক্কে দে, উয়াইস্যা থাইক্কে দে, ইয়ান বাদে মানুষ ইবাল্লাই হনো কিছু ন থাইবো। হদে হুজুর ইন কি কি? হনো মানুষে যদি ইফতার, হনো মানুষে যদি রোজা রাখিয়রে গিবত গইজ্জে দে অইলে মানুষ ইবার রোজা সহি অইবো, কিন্তু রোজার সওয়াব ন ফাইবো। হনো মানুষে যদি হনো মানুষর গিবত গইজ্জে দে অইলে মানুষ ইবার রোজা অই যাইবো, মানুষ ইবার রোজার সওয়াব ন ফাইবো। হনো মানুষে যদি এন্দিলা হনো মানষর ফিছনে ফইজ্জে দে অইলে, এই মানুষ ইবার রোজা সহি অই যাইবো, কিন্তু রোজার সওয়াব ন ফাইবো। হনো মানুষে যদি মিছা হতা হইয়ে দে অইলে রোজা রাখিয়রে, এই মানুষ ইবার রোজা আদায় অই যাইবো, কিন্তু রোজার সওয়াব ন ফাইবো। হনো মানুষে যদি রোজা রাখিয়রে, এন্দিলা রোজা রাখিয়রে হারাম টিঁয়ার ইফতার কিনিয়রে হাইয়ে দে অইলে, ইয়াবা ব্যবসা, নিশা ব্যবসা, এন্দিলা ঘুষ সুদর টিঁয়া লই যদি মানুষ ইবা ইফতার গইজ্জে দে অইলে, মানুষ ইবার রোজা অই যাইবো, কিন্তু মানুষ ইবা রোজার হনো সওয়াব ন ফাইবো। রসুলে ফরমার, كم من صائم ليس له إلا جوع। বহু রোজাদার অক্কল দেখিবা, যে রোজাদার অক্কল শুধু উয়াইস্যা থাইক্কে দে আঙ্গান ফাইবো, আর হনো কিছু ন ফাইবো। হনো মানুষ গিবত গইল্লে, হনো মানুষ মিছা হতা হইলে, হনো মানষে হারাম টিঁয়া দি যদি ইফতার গইজ্জে দে অইলে, ইবা মাইয়াফুয়া অইলক, মরতফুয়া অইলক, এই মানুষ ইনে রোজা রাইক্কে দে উয়াইস্যাগান ফাইবো, কিন্তু মানুষ ইবা রোজা রাইক্কে দে ইয়ানর হনো সওয়াব ন ফাইবো। এ হতাল্লাই ফর্দার ভিতরে আছো দে মা বইনাইন অল, বেশিরভাগ মা বইনাইন, মাইয়াফুয়াইন হদিন দুয়া জমা অইলে এক্কান গফ উডি যাগই, এক্কান গফ উডি, গফ ইয়ান এমন ভাবে উডে দে, গফ ইয়ানত গিবত চলতি চলতি এক্কান ফিতনা ফইজ্জন্ত নেলি যাগই। এ হতাল্লাই মরতফুয়াইন বেশিরভাগ বাইরে বাইরে থাকে, ছিরা ছিরা থাকে। ইয়ানল্লাই গিবত মরতফুয়াইনত্তুন হম। মাইয়াফুয়াইন, মা বইন যারা আছি তারা ঘরর ভিতরে হয়েকজন সব সময় বই দে ইয়ানল্লাই মা বইনাইন অক্কলত্তুন বেশি গিবত ফাআ যার। ও মা বইন, অনে ফোঁয়াইত্তা উডি, শীতর মধ্যে ফোঁয়াইত্তা উডি রোজা রাইক্কন দে, সারা দিন ভর উয়াইস্যা থাইক্কন দে, অনর এক্কান গিবতর হারনে অনর রোজার সমস্ত সওয়াব বেক্কুন নষ্ট অই গিয়ে, নাউজুবিল্লাহ। এ হতাল্লাই গিবত ন গরিবান, হাসদ ন গরিবান, তকব্বুর ন গরিবান, হনো মানুষর ফিছে ন ফরিবান, হনো মানুষরে হষ্ট দিবল্লাই দিলর ভিতরে ন আনিবান, বলকে মানুষরে দিন দিন সদকা, দিন দিন ইফতার কিনি দিবল্লাই চেষ্টা গরিবান। রসুলে ফরমার, الصدقة الصدقة بعشر أمثالها। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, হনো মানুষে যদি এক্কান সদকা গইজ্জে দে অইলে, আল্লাহ পাকে ইবারে এক্কানর বদলার মধ্যে 10খান দান গরিবো। আলহামদুলিল্লাহ। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ও আরকানর মুসলমান, من كان من أهل الصدقة دعي من باب الصدقة في الجنة ثمانية أبواب। জন্নতর মধ্যে আষ্টুয়ান দরজা থাকিবো, এর ভিতরত্তুন এক্কান দরওয়াজার নাম অইলদে বাবুস সদকা, সদকা নামক দরওয়াজা। এই সদকা নাম দিয়া দরওয়াজা যিয়ান আছে, ইয়ানত্তুন বলে যারা সদকা গরিতো, মানুষ ইনরে দরওয়াজা ইয়ানে ডাক মারিবো, আলহামদুলিল্লাহ। এ হতাল্লাই মাহে রমজানরে ফাইয়রে হনিক্কা গুনাওয়ালা তাই যাইবাল্লাই চেষ্টা ন গরিবান। আল্লাহর হাছে যতটুকু ফারন, আল্লাহর হাছে ক্ষমা চাইবান, যতটুকু ফারন তাহাজ্জুদ ফরিবান, যতটুকু ফারন কোরআন তেলাওয়াত গরিবান, বেশি বেশি কোরআন তেলাওয়াত গরিবান। হারন এই মাসর মধ্যে, রমজানর মধ্যে আল্লাহ তাআলা গুরা কোরআনরে নাজিল গইজ্জে, আলহামদুলিল্লাহ। এ হতাল্লাই আরকানর মুসলমানর মায়াফুয়া মরতফুয়া, আঁই এদ্দনে রমজানরে হাতছাড়া ন গরিয়ুম। রসুলে ফরমাদ্দে, فيها باب سمى الريان لا يدخله إلا الصائمون। জন্নতর আষ্টুয়ান দরজার ভিতরে এক্কান দরওয়াজার নাম অইলদে রাইয়ান। এই রাইয়ান নামক দরওয়াজাত্তুন হনো মানুষ ঢুকি ন ফারিবো, হনো প্রেসিডেন্ট, হনো কুতুব আবদাল, হনো মুফতি সাব ঢুকি ন ফারিবো। এই রাইয়ান নামক দরওয়াজাত্তুন বলে যারা রোজা রাখিতো, স্পেশাল ভাবে তারারে বলে এই রাইয়ান নামক দরওয়াজা ইয়ানে ডাকিবো, আলহামদুলিল্লাহ। এ হতাল্লাই রসুলে ফরমার, من كان من أهل الصيام, যে মানুষ রোজাদারর ভিতরত্তুন অইবো, রোজা রাখিবো, মানুষ ইবারে دعي من باب الريان, এই মানুষ ইবারে রাইয়ান নামক এক্কান জন্নতর দরওয়াজা আছে দে, এই দরওয়াজা ইয়ানে বলে ডাক দিবো, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, এ হতাল্লাই আঁই এদ্দনে রমজান শরীফ ফাইয়রে যদি নিজর গুনারে ক্ষমা গরাই ন ফারি দে অইলে, হযরতে জিব্রাইল আলাইহিস সালাম দোয়া গরের, হদে যারা রমজান মাস ফাইয়রে নিজর গুনারে ক্ষমা গরি ন ফারে, এই মানুষ ইন ধ্বংস অই যক গই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাথে সাথে আমিন ফইজ্জে। ও আরকানর মুসলমান, নিজে নিজে বুঝি লইবান, হনো মানুষে যদি মাহে রমজান আইয়নর ফরিও এবাদত গরিবাল্লাই সুযোগ ন, এবাদতত মশগুল ন এরা, বিভিন্ন ব্যবসা, জুয়া খেলা, হারাম, মোবাইল টিপা, ইফতার, হেন্দিলা ইত্যাদি ইত্যাদি বিভিন্ন জিনিসত যদি মশগুল থাকিতে অইলে বুঝিবান অনি একজন বেশি কুয়াল ফাড়া মানুষ। এ হতাল্লাই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, كل عمل ابن آدم। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, হার বনি আদমর আমল যিন আছে, ইন নিজ নিজ আমল ইতারারে ফেরেশতার মাধ্যমে আমল ইনর বদলা দি ফেলাইবো। কিন্তু রমজান শরীফর বদলা যিন আছে, রোজার বদলা যিন আছে, আল্লাহ হদ্দে, ও বন্দা বান্দি অক্কল, রমজান শরীফর রোজা রাইক্কো দে বন্দা বান্দি অক্কল, মনে ন গইজ্জো কিছু, রোজার আমল, রোজার বদলা ফেরেশতা অলে দিবো বুলি মনে ন গইজ্জো। রোজার বদলা আঁই আল্লাহ পাকে স্পেশাল ভাবে তুলি দিয়ুম না, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, আজিয়া যারত হাফেজ সাব অইয়ে, হাফেজ সাহেবরে যদি ডক্টর মোহাম্মদ ইউনূস প্রাইম মিনিস্টার, যিবা সাবেক প্রাইম মিনিস্টার আছিল বাংলাদেশর, এই প্রাইম মিনিস্টারে যদি আইয়েরে এই ফুয়ারে যদি হাতর মধ্যে ফুরস্কার তুলি দিতে অইলে, বাপ মা এক্কা এক্কা খুশি অইবো নাকি বহু বেশি খুশি অইবো? বউত বেশি খুশি অইবো। ইয়াও বুঝন, সমস্ত আমলর বদলা ফেরেশতার মাধ্যমে দিবো, কিন্তু রোজার সওয়াবর বদলা যিন আছে, ইন বলে প্রাইম মিনিস্টার ন, প্রাইম মিনিস্টারর প্রাইম মিনিস্টারর প্রাইম মিনিস্টার আল্লাহ পাকর নিজর আতে এই রোজার বদলা দিবো, আলহামদুলিল্লাহ। এ হতাল্লাই আরকানর মুসলমান, হনো মানুষে যদি রোজা রাখিয়রে আল্লাহর হাছে চায় দে অইলে, আল্লাহ পাকে মানুষ ইবার সমস্ত গুনারে ক্ষমা গরি দিবো, আলহামদুলিল্লাহ। এ হতাল্লাই প্রত্যেক দিন কমপক্ষে ন ফাইল্লেও দুই রাহাত তাহাজ্জুদ ফরিবান। আঁই এদ্দনত্তুন গায়রে রমজানত উডিবাল্লাই তৌফিক ন, হনোদিন তো ন উডি, ফজরত্তুন উডিতে তো মুশকিল অই যাগই। এ হতাল্লাই রমজানত তো হানা হাইবল্লাই হামা আত তুলি হাঁদিবান। ہر طرف سے ہو کے ہم خوار و تباہ، ہر طرف سے ہو کے ہم خوار و تباہ، آ پڑے اب تیرے در پر یا الٰہ، یا الٰہی۔ مجھ کو وہ ایماں دے، ہو تعلق جس کو میری قلب سے، یا الٰہی۔ غرقِ دریائے گناہ ہم، تمہیں دانی و خود ہستی گواہ ہم۔ এই গইজ্জন দে গুনা লই যহন আল্লাহ পাকর দরবারত যাইয়রে দুই ফুটা চকুর ফানি ফেলাই ফেলাই যহন হাঁদিবান, আল্লাহ পাকে অনর সমস্ত গুনারে ক্ষমা গরি দিবা লাইবো, আলহামদুলিল্লাহ। অনে শিরিক গইল্লেও আল্লাহ ক্ষমা গরি দিবো। আল্লাহ পাকর উগ্গা আয়াত আছে, إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء। আঁই তোঁয়ারার শিরিক গুনা বাদে অইন্য গুনা যিন আছে চাইলে বেগ্গুন ক্ষমা গরি দিবা লাইয়ুম, আলহামদুলিল্লাহ। হদ্দে হুজুর, আল্লাহ তো শিরিক গুনা মাফ ন গরিবো বলে হর। আল্লাহ পাকে আরেক আয়াত নাজিল গরের, لا تقنطوا من رحمة الله। ও বান্দা বান্দি অল, তুঁই যত বড় গুনা গরিবা গরো, তুঁই শিরিক গইল্লে ফইজ্জন্ত আঁই আল্লার দরবারত আই দুই ফুটা চকুর ফানি ফেলাইলে, আল্লার দরবারত আই দুই ফুটা যদি তোঁয়ার চকুত্তুন চকুর ফানি ফেলাই ফাইজ্জো দে অইলে, আঁই আল্লাহ পাকে তোঁয়ার শিরিক ন, তোঁয়ার শিরিকর গুনা, সমস্ত গুনারে ক্ষমা গরি দিবা লাইয়ুম, আলহামদুলিল্লাহ। এহতাল্লাই মা বইনাইন অল, মাহে রমজান ইবা আঁই অনল্লাই বোনাস। রমজান মানি জ্বলাই দি ফেলন, শুরুত্তু হইলাম, 11 মাসর গুনারে আল্লাহ পাকে জ্বলাই দিবল্লাই আঁই অনরে মাহে রমজান দান গইজ্জে, আলহামদুলিল্লাহ। এহতাল্লাই হনো মানুষে রমজান শরীফ ফাইয়ন দে অইলে, মা বইনাইন অলে রমজান শরীফ ফাইয়ন দে অইলে, হনোদিন রমজান শরীফর আত হারা ন গরিবা। প্রত্যেক দিন পাঁচ ওয়াক্ত নামাজর ফরে আল্লার দরবারত ক্ষমা চাইবান। অনে যহন আল্লার দরবারত ক্ষমা চাই পাক পবিত্র সাফ অই যাইবান গই, পরবর্তী বছর যিন আইবো, যিন হায়াত ফাইবান, ইনত্তুন আল্লাহ পাকে অনরে গুনাত্তুন বাঁচাই রাখিবো, আলহামদুলিল্লাহ। এহতাল্লাই আল্লাহ ফরমার, لعلكم تتقون। তোঁয়ারাল্লাই রমজান ইবা কিয়ল্লা নাজিল গইজ্জি দে হইত ফারো নে? এই রমজান ইবা নাজিল গইজ্জি দে পরবর্তী সময় যিন আইবো, ইনত্তুন তুঁই গুনাত্তুন বাঁচিবল্লা। ইয়ার আগে যিন জীবন হারাইয়ো, এই গুনা ইন ক্ষমা গরিবল্লা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, হনো মানুষে যদি রোজা রাইক্কে দে অইলে ইমানর সাথে, এই মানুষ ইবা সওয়াবর ওয়াস্তে রোজা রাইক্কে দে অইলে, রসুলে ফরমার, ও মা বইনাইন অল, হত বড় হতা ফুনি ল, রসুলে ফরমার, غفر له ما تقدم من ذنبه। ইবার ফিছনে গুজরি গিয়ে দে যেদুন সময় আছে, এর যেদুন গুনা গইজ্জে, এই বছর যদি তুঁই রোজা রাখো দে অইলে, আল্লাহ পাকে তোঁয়ার ফিছনর সমস্ত গুনারে ক্ষমা গরি দি ফেলাইবো, আলহামদুলিল্লাহ। এহতাল্লাই রোজা রাখিলে সওয়াবর ওয়াস্তে রাখিবান, আল্লাত্তুন সওয়াব ফাইবান দে, ইয়ানর আশায় রাখিবান। হনো মানুষরে দেহাইবল্লাই রোজা রাইক্কন দে অইলে শিরিক অই যাইবো। নবীয়ে ফরমার, من صلى يرائي فقد أشرك، ومن تصدق يرائي فقد أشرك، ومن صام يرائي فقد أشرك। হনো মানুষে দেহাইবল্লা নামাজ ফইজ্জে দে অইলে ইবা শিরিক গইজ্জে, হনো মানুষে দেহাইবল্লাই সদকা গইজ্জে দে অইলে এই মানুষ ইবা শিরিক গইজ্জে, হনো মানুষে দেহাইবল্লা রোজা রাইক্কে দে অইলে মানুষ ইবা শিরিক গইজ্জে। হে হতাল্লাই রোজার মাঝে মানুষরে বাজার গরি দিবান, ইফতার কিনি দিবান, সনাবুট কিনি দিবান, ফিয়াজ কিনি দিবান, তেল কিনি দিবান, যেদুন গরিব মানুষর জরুরিয়াত অল ফরে, ইন বেগ্গুন গরি দিবান, শুধু একমাত্র আল্লাহ পাকরে দেহাইবল্লাই। অনে রোজা রাখিবান না, শুধু একমাত্র আল্লাহ পাকরে দেহাইবল্লাই। এন্দিলা গরি যদি রোজা রাখি ফাইজ্জো দে অইলে, নবীয়ে ফরমার, غفر له ما تقدم من ذنبه। এই মানুষ ইবার গুজরি গিয়ে দে জীবনত যদুন গুনা আছে, ইন বেক গুনারে ক্ষমা গরি দি ফেলাইবো, আলহামদুলিল্লাহ। ও আরকানর মুসলমান, এ হতাল্লাই রমজানর মধ্যে উগ্গুয়া আল্লাহ পাকে আঁরাল্লা উগ্গুয়া স্পেশাল রাইত রাইক্কে, إنا أنزلناه في ليلة القدر। আল্লাহ পাকে ফরমার, আঁই কুরআন শরীফরে লাইলাতুল কদরর মধ্যে নাজিল গইজ্জি। وما أدراك ما ليلة القدر। লাইলাতুল কদর হঅ দে ইয়ান কি জানো নে? ليلة القدر خير من ألف شهر। লাইলাতুল কদর হদিয়ান এন এক্কান উত্তম রাইত, এন এক্কান দামি রাইত, خير من ألف شهر, যে রাইত 1000 মাসত্তু আরো দামি, 1000 মাসত্তু আরো কিমতি রাইত। আলহামদুলিল্লাহ। হনো মানুষে যদি এ রাতি এবাদত গইজ্জে দে অইলে, এ রাতিয়া নামাজ ফইজ্জে দে অইলে, এ রাতিবা কুরআন তেলাওয়াত গইজ্জে দে অইলে, রসুলে ফরমান, غفر له ما تقدم من ذنبه, মানুষ ইবার ফিছনর সমস্ত গুনারে ক্ষমা গরি দিয়া যাইবো। আলহামদুলিল্লাহ। রমজানর হতা শেষ গরি দিয়ুম, দিয়ান আমল শিখিলন, তিন্নান আমল। 1 নম্বরত প্রত্যেক দিন দুই রাহাত, দুই রাহাত তাহাজ্জুদ ফরিবান। 2 নম্বরত যাইয়েরে এই রমজান শরীফত আল্লাহ কুরআন নাজিল গইজ্জে, এ হতাল্লাই বেশি বেশি কুরআন তেলাওয়াত গরিবান। 3 নম্বরত যাইয়েরে রমজান শরীফর মাঝে উগ্গুয়া বেশি বেশি দোয়া ফরিবান। আল্লাহর হাছে আত তুলিলে মত্ত দোয়া ইবা ফরিবান। اللهم إنك عفو تحب العفو فاعف عني. اللهم إنك عفو تحب العفو فاعف عني. ও আরকানর মুসলমান, ইবা হন্দিলা কিমতি দোয়া অইত ফারে অনে, যারা বায়তুল্লাহ শরীফ, মক্কা শরীফত গিয়ে মানুষ ইতারা জানিবো। এ বায়তুল্লাহ শরীফত হুদুন জ্বলি জ্বলি লেখা উডে দোয়া দেবালর মধ্যে। এই অনে দুঁরি বিশ্বত, সফা মারওয়া দুঁরি বিশ্বত, বিভিন্ন জাগাত যা বিশ্বত। এডে বলে আঁই নিজেও ন দেখি, যারা গিয়ে তারাত্তুন ফুন্নি, এই দেবালর মাঝে বলে লাইট জ্বলে দে এডে, বারবার, বারবার বলে লেখা উডে দে দোয়া ইবা, সুবহানাল্লাহ। ও আরকানর মুসলমান, ইবা বেশি কিমতি দোয়া, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা ফইত্তো। প্রত্যেক দিন পাঁচ ওয়াক্ত নামাজর ফরে যহন তাহাজ্জুদ ফরিবান, সব সময় আল্লাহর হাছে আত তুলিলে দোয়া ইবা ফরিবান, اللهم إنك عفو تحب العفو فاعف عني. এই اللهم إنك عفو تحب العفو فاعف عني. রমজানত হওয়ান আমল, তিন্নান আমল। 1 নম্বর, বেশি বেশি তাহাজ্জুদ ফরিবাল্লাই চেষ্টা গরিবান। 2 নম্বর, বেশিত্তুন বেশি অনে কুরআন তেলাওয়াত গরিবাল্লাই চেষ্টা গরিবান। 3 নম্বরত বেশি বেশি اللهم إنك عفو تحب العفو فاعف عني, এই দোয়া ইবা ফরিবাল্লাই চেষ্টা গরিবান। কুরআন তেলাওয়াত গইল্লে কেন অইবো? কুরআন তেলাওয়াত গইল্লে কেন? রসুলে তো হইয়ে, এক্কান ফরজ আদায় গইজ্জে দে অইলে 70গান ফরজ আদায় গইজ্জে দে সওয়াব ফাইবো, আলহামদুলিল্লাহ। এক্কান নফল আদায় গইজ্জে দে অইলে এক্কান ফরজ আদায় গইজ্জে দে সওয়াব ফাইবো, আলহামদুলিল্লাহ। মাহে রমজান ইবা এন্দিলা কিমতি মাস, দামি মাস। তারফরেও যদি অনর গুনাহ ক্ষমা গরি ন ফারে দে অইলে, জিবরাইল আলাইহিস সালাম হদ্দে মানুষ ইবা ধ্বংস অই যক, রসুল হদ্দে আমিন, ধ্বংস অই যক। ধ্বংস অই যক কেন, আল্লাহ কবুল গরুক কেন হদ্দে। বেগ্গুন ইনশাআল্লাহ কদর গরি ফারিবান না? রমজান শরীফর মাঝে ঘরর ঢেকর জোয়ার মানুষর হবর রাখিবান না? ইফতার কিনি দিবান না? সেহরিও কিনি দিবান চাই। আল্লায়ে অনরে আনলে ধরিবো। অনরে দিয়ে মানি, অনরে হাইবল্লা দিয়ে দে ন। যারা মাল দিয়ে ইয়ান বুঝন গই, আল্লাহ আঁরে ডঁর ফরীক্ষাত ফেলাই দিয়ে। যারা মাল সম্পত্তি দিয়ে, এতে ইয়ান বুঝিবান দে আল্লাহ আঁরে ডঁর কি? ফরীক্ষাত ফেলাই দিয়ে। ইয়ান চিন্তা গরিবান, ইয়ান মাথাত রাখিবান।